హే గాయ్స్! తాజ్‌మహల్ ఎంట్రన్స్ గేట్ ఇది. లోపలికి వెళ్తున్నాం. అయితే నేనైతే చాలా రోజుల నుంచి వెయిట్ చేస్తున్నా. ఎప్పుడెప్పుడు తాజ్‌మహల్ చూడాలి, తాజ్‌మహల్ చూడాలి. చాలామంది మా ఫ్రెండ్స్ ఎల్లిర్రు. ఇన్‌స్టాగ్రామ్‌లో అక్కడ ఇక్కడ పోస్ట్ చేసిర్రు. నేనెప్పుడు వెళ్తానని చాలా రోజుల నుంచి అనుకుంటున్నాను. మొత్తానికి ఇవాళ కుదిరింది. తాజ్‌మహల్‌కి వచ్చేసాము. ఇది ఎంట్రన్స్ గేట్ అంట. సో, ఇక్కడ నుంచి వెళ్తున్నాం. ఇక్కడ నుంచి వెళ్తుంటే చాలా ఇక్కడ నుంచి ఒక 1 కిలోమీటర్ లోపల నడవాలి. సో, చూస్తున్నారు కదా! ఇదే దారి. మార్నింగ్ టైం కాబట్టి చాలా తక్కువ మంది. మేము ఎర్లీ మార్నింగ్ ఎళ్ళినాం రష్ ఎక్కువ ఉండొద్దని. సో, పక్కన చూసినట్టయితే మీకు పక్కన గార్డెన్స్ కూడా ఉన్నాయి. దారి అయితే చాలా నీట్‌గా ఉంది. అక్కడ నుంచి సైకిల్ అలాంటి వెహికల్స్ కూడా అంటే లోపల బయట నుంచి ఏ వెహికల్స్ తీసుకోవడానికి అలో ఉండదు. లోపల వెహికల్స్ నుంచి ఎళ్ళొచ్చు. టైం వచ్చేసి 8:39 అయితుంది మార్నింగ్. సో, లోపలికొచ్చిన తర్వాత లెఫ్ట్ సైడ్‌లో లాకర్ వే ఉంటది. రైట్ సైడ్‌లో తాజ్‌మహల్‌కి అదే టికెట్ కౌంటర్‌కి వే ఉంటది. సో, మేమెళ్తున్నాం. కానీ టికెట్ కౌంటర్ దగ్గర చాలా రష్ ఉంది. చాలామందికి తెలవదు లైక్ ఆన్‌లైన్‌లో కూడా టికెట్స్ బుక్ చేసుకోవచ్చని. ఇక్కడ స్కానర్ ఉంది కదా! నేను ఆ స్కానర్ దగ్గర టికెట్ బుక్ చేసుకున్నా. టికెట్ కాస్ట్ వచ్చేసి రూ. 50 వచ్చేసి 90% చూడొచ్చంట. షాజహాన్, ముంతాజ్ సమాధి చూడడానికి రూ. 250 అంట. అంటే లోపలికెళ్ళిపోవచ్చంట తాజ్‌మహల్ లోపలికి. సో, మనం చాలా దూరం నుంచి వచ్చాం కాబట్టి మళ్ళీ ఎప్పుడు టైం దొరుకుతదో, దొరకదో తెలీదు కాబట్టి నేనైతే 250 బుక్ చేసిన. ఆన్‌లైన్‌లోనే స్కానర్ దగ్గర బుక్ చేసేసిన. టికెట్ బుక్ చేయంగానే క్యూఆర్ కోడ్ నాకు వాట్సాప్ వచ్చేసినాయి. సో, క్యూఆర్ కోడ్ సేమ్ మెట్రో స్టేషన్‌లో క్యూఆర్ కోడ్ ఎలా స్కాన్ చేస్తామో ఇక్కడ కూడా అలానే స్కాన్ చేశారు ముగ్గురికి. సో, లోపలికెళ్ళిపోయిన తర్వాత జనాలు చాలా ఎక్కువుండే. మీరు లోపల చూసినట్టయితే ఫాగ్ చాలా ఎక్కువుంది. ఈ పక్కన చూసినట్టయితే హవేలీస్. అదే హవేలీస్ అంటే మీకు ఐడియా ఉందా? రాజస్థాన్‌లో చాలా పెద్దగుంటాయి. సో, అవే హవేలీ టైప్ ఉన్నాయి. అక్కడ చూసినట్టయితే అది తాజ్‌మహల్ ఎంట్రన్స్ అంట. 2 ఫ్లోర్స్, 3 ఫ్లోర్స్ వరకుంది. సో, ఫాగ్ ఎక్కువ ఉండడం వల్ల ఎక్కువ డిస్టెన్స్‌లో మేము ఎక్కువ క్లియర్‌గా చూడలేకపోతున్నాం. సో, దగ్గరికెళ్తున్నాం. కానీ ఇదే తాజ్‌మహల్ టైప్ ఉంది ముందు ఎంట్రన్సే. తెలుగులో చెప్పాలంటే మన ద్వారం. అది ఫాగ్ ఉన్నందుకు ఆ ద్వారంలో నుంచి తాజ్‌మహల్ సరిగ్గా కనిపిస్తలే. క్యాచప్ చేయడానికి ట్రై చేస్తున్నా. కానీ కనిపించట్లేదు. ఫోన్‌లో క్యాచప్ చేయడానికి ట్రై చేస్తున్నా. ముందుకెళ్తున్నా. చూద్దాం ఎట్లయితదో. ఫైనల్‌గా క్యాచప్ చేసిన. సో, ఇక్కడ నుంచి తాజ్‌మహల్ కనిపిస్తుంది. చిన్నప్పుడు బుక్స్‌లో చూసేది. లైక్ తాజ్‌మహల్ ఎక్కడుంటదని. ఫైనల్‌గా వచ్చేసిన. చూసినట్టయితే జనాలు బాగా ఎక్కువున్నారు. అదే వరల్డ్ వైస్‌లో 7 వండర్స్ అంటారు చూడు. అందులో తాజ్‌మహల్ కూడా ఒకటి కదా! నేనెప్పుడు ఎక్స్‌పెక్ట్ చేయలే ఇంత దూరం వస్తానని. ఫైనల్‌గా వచ్చేసిన. మస్తు హ్యాపీగా ఫీల్ అయితున్నా. ఇక అక్కడ ఒకటి కనిపిస్తుంది కదా! అక్కడి నుంచి తాజ్‌మహల్ వ్యూ చాలా మంచిగుంటదంట. సో, మేము కూడా అక్కడికెళ్తున్నాము. అక్కడి నుంచేమో గానీ ఇక్కడి నుంచి కూడా మస్తు అనిపిస్తుంది తాజ్‌మహల్. నిజంగా అంటేనే చాలా మంచిగుంది. దూరం నుంచి మరి దగ్గరికెళ్తే ఎట్లుంటదో తెలవదు గానీ ఇగ పక్కనొచ్చేసి ఇగ వాటర్ పెట్టేసారు. అదే మూవీలలో చూస్తుంటాం కదా! తాజ్‌మహల్‌లో ఫ్రంట్ సైడ్ మొత్తం వాటర్ ఉంటదని. సో, అట్లనే ఉంది. కానీ చాలా బ్యూటిఫుల్‌గుంది. దగ్గర నుంచి చూస్తుంటే ఏదో చిన్న టెంపుల్ టైప్ ఉంది. దూరం నుంచి చూస్తేనే మనకు ఫుల్‌గా తాజ్‌మహల్ టైప్ కనిపిస్తది. దగ్గరకొస్తే ఏదో టెంపుల్ లెక్కన అనిపిస్తది. మీకు అక్కడ చూస్తున్నట్టయితే అక్కడ ఎంట్రన్స్ గేట్ లెఫ్ట్ సైడ్‌లో. ఇదొచ్చేసి రైట్ సైడ్‌లో. మనమేమో ఫ్రంట్ సైడ్‌లో ఉన్నాం. బ్యాక్ సైడు రివర్ ఉంటది. అదే యమునానో, గంగనో నాకు తెలీదు ఆ రివర్ నేమ్. సో, చూడండి దగ్గరికి ఎట్లా అనిపిస్తుంది. తాజ్‌మహల్ టైప్ అనిపిస్తుందా? ఇది ఎంట్రన్స్ గేటు. సో, మనం రైట్ సైడ్ గేట్ నుంచి ఎళ్ళాలంట. మేమెళ్తున్నాం ఇక్కడ. అయితే మొత్తం మార్బల్స్ ఇక్కడైతే బ్రౌన్ మార్బల్స్. వాల్ మొత్తము అదే బ్రౌన్ మార్బల్స్ తోటి కట్టేసి తాజ్‌మహల్ మొత్తం వైట్. సో, వైట్ పక్కనే రివర్ ఉంది. ఇది రివర్ అన్నమాట. రివర్ వచ్చేసి నాకు రివర్ నేమ్ నిజంగా తెలవది. తాజ్‌మహల్ లోపల లైక్ 250 టికెట్ లోపలికెళ్ళాలంటే ఈ రివర్ పక్కన నుంచి ఒక దారి ఉంది. సో, ఆ దారి నుంచి ఎళ్తుంటే పక్కన రివర్ మంచిగా కనిపిస్తది. చాలా ఫోటోస్ గూడా ఇక్కడ దిగొచ్చు. వ్యూ అయితే బ్యూటిఫుల్‌గుంది. చాలా కూల్‌గుంది. చాలా కంపోజ్ అండ్ పీస్‌గుంది. చూడండి ఎంత బ్యూటిఫుల్‌గుంది.
అసలు వ్యూ ఫాగ్ అయితే ఇంకా పోలేదు. 11:00 వరకు అసలు ఆగ్రాలో ఫాగే వెళ్ళట్లేదు. ఎందుకంటే ఇక వింటర్ సీజన్లో వచ్చినాం కదా మనము. అది చూసినట్టయితే మీకు లెఫ్ట్ సైడ్ గేట్ అన్నానా, అదే లెఫ్ట్ సైడ్ గేటు. ఇట్లనే ముందుకెళ్తే దగ్గర నుంచి తాజ్మహల్ చూస్తుంటే అసలు తాజ్మహల్ టైప్ అనిపించట్లేదు. ఇవి వేసుకోకపోతే లోపలికి అలౌ చేయరంట, ఎందుకంటే అవి మార్బల్స్ ఉంటాయి కదా ఇన్సైడ్. సో అందుకోసమే ఇవి బయట కూడా సేల్ చేస్తారు, ఇక్కడ లోపల కూడా ఇస్తారు. ఇవి ఖచ్చితంగా మ్యాండేటరీ ఇక్కడికి వచ్చిన తర్వాత వేసుకోవడానికి. అందుకనే నేను కూడా వేసుకుంటున్నాను. నా షూస్కి ఇవి సరిపోతలే కూడా. ఏం చేద్దాం, తప్పదు కదా. ఆడ అస్సలు రానిస్తలే ఆ పోలీస్ మ్యాన్. ఓకే, ఫైనల్గా షాజహాన్ ముంతాజ్ సమాధులు చూడాలంటే ఇది లోపలికి 250 టికెట్ అన్నాం కదా. సో ఇది లోపల ఎంట్రన్స్. ఇంత క్లోజ్గా తాజ్మహల్ చూస్తుంటే ఆ మార్బల్స్ అంత వైట్గా లేవు, అంత ప్యూర్ వైట్గా లేవు, ఏదో బ్రౌనిష్గా పొల్యూషన్ వల్ల కొంచెం పొల్యూట్ అయినట్టున్నాయి. అంత బ్యూటిఫుల్గా అనిపించట్లేదు, కానీ దూరం నుంచి మాత్రం వ్యూ చాలా బాగుంది. దగ్గరకు వస్తే మరీ అంత ఉండదు. సో చూడండి, ఇది 250 అయితేనే లోపలికి ఎంట్రన్స్. ప్రతి ఒక్కరు వేసుకున్నారు షూ కవరు. ఇక్కడ నుండి ఎలాంటి ఫోటోగ్రఫీ వీడియోగ్రఫీ అనేవి ఏం అలవలేదు. నేనైతే చాలా సీక్రెట్గా తీస్తున్నా. ఇంతకుముందే వేరే ఆయన ఫోన్ తీస్తుంటే పోలీస్ మ్యాన్ ఆ ఫోన్ని లాక్కున్నాడు. నేను కూడా కొంచెం రిస్కీ అయినా పర్లేదు తీద్దాం ఎట్లయినా, నా సబ్స్క్రైబర్స్కి ఖచ్చితంగా చూపించాలని కొంచెం రిస్క్ చేసి చూపిస్తున్నా. అవే చూసినట్టయితే రైట్ సైడ్లో చూసింది ముంతాజు, లెఫ్ట్ సైడ్లో వచ్చేసి షాజహాన్. తాజ్మహల్ మిడిల్ ప్లేస్లో ముంతాజ్ను సమాధి చేసారు, ఎందుకంటే ముందు చనిపోయింది. తర్వాత షాజహాన్ సైడ్కి పెట్టారు. సో ఇద్దరు ప్రేమికులు ఒక దగ్గర ఉండాలని. పోలీస్ నన్ను చూస్తుంటే ఆయనకు దొరికిపోయాను అనుకుంటా. నేను ఇంకా అన్ని వీడియోస్ అన్ని డిలీట్ చేయించిండు. ఆయనకు తెలియదు డిలీట్ చేసినా కూడా వేరే దానిలో సేవ్ అయి ఉంటాయని. అందుకనే సేఫ్ అయినా, నేను సేవ్ అయినా మొత్తానికి. తాజ్మహల్ మ్యాప్. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. మర్చిపోకండి బెల్ ఐకాన్ కూడా కొట్టండి.